দুইজন আসবে, দুইজন। ও বাচ্চার অবস্থা খারাপ, ওইখানে নিয়ে এসেছি। বলতে ভাই, আমরা অনো খেলাত আছলাম, খেলাত বাদে আওয়ার পরে দেখি মোটরসাইকেল আর কারটা ওদিক দিয়া আর আইয়া ব্রেক ফেল করিয়া, গাড়িটা ওদিক দিয়া ঢুকতো আছলো ডাইনে দিয়া, তো ব্রেক ফেল করিয়া আইয়া আর কি কারে আইয়া মারছে মোটরসাইকেলে। মারার পরে মোটরসাইকেলের ড্রাইভার আছে, তাইন একটু গুরুতর আহত অইছইন মাথাত, তারপর ফেসও প্রচুর পরিমাণে ইফেক্ট অইছে তানোর। তো পরবর্তীতে ড্রাইভার আর দুই গাড়ি ড্রাইভাররে উসমানী মেডিকেল নেওয়া অইছে, নিয়া এখন তারা ট্রিটমেন্ট চলে। ওখানে তেমন খবর পাওয়া গেছে না। আর গাড়ি দুইটার অবস্থা খুবও খারাপ, ড্রাইভারের অবস্থা মোটামুটি খারাপ। জি, বলতে ওখানে ও বাড়ি তার মামা মেবি ওলা, ও না আইছলা মাংস উংস লইয়া হয়তো ওতাল, আর ও আওয়ার সময় রাস্তা পারিবার সময় এই ঘটনাটা ঘটে। মোটর বাইক শেরপুরের দিকে যাওয়ার পথে, আর কার যে একটা, এটা শেরপুর থেকে আওয়ার সিলেটর পথে, আর দুইটা পথচারী শিশু যাওয়ার পথে, আর গাড়িটা হবায় ব্যালেন্স হারাইছে না ব্রেক ফেল করছে, বেটা ড্রাইভার যে তাইনও কইতা পাররা। আর এর মধ্যে ও সাইড লইলিছইন তাইন, লইয়া পয়লা ও মোটর বাইক মারছইন, বাদে দুইটা পথচারী শিশু আছিল, তারা দুইজন গাড়ির সামনে লাগাইল আছে, বাদে আরো যারা আছলা সামনে, ও কারর সামনে একটা শিশুর পাওয়েদি রড হামাই গেছে, লাগাইল আছে, টানিয়া করছে। আর মোটরসাইকেলর যে অনো লামাত পড়ি গেছইন, গুতা খাইয়া গিয়া তাইন অনো লামাত পড়ছইন, বাদে সবে তুলছইন, তুলিয়া তারারে এখন উসমানীত পাঠাইছইন। জি, ড্রাইভার যে, ড্রাইভারর পরিবার সকল আছলা গাড়িত, আর পথচারী যে, শিশুর বাড়ি অইলো গিয়া সামনে, ও সাইডে, জি, ও সাইডে। ও বাচ্চার অবস্থা খারাপ, ওইখানে নিয়ে এসেছি। দুইজন আসবে, দুইজন।